이거 엄청 큰 메타세카이어 나무래. 야, 그 새똥 같은 거야. 다람쥐 똥 아니야? 여긴 어딘가요? 여기 어디죠? 저기 사람들이 오고 있네요. 단풍잎 봐봐. 이게 다 단풍잎이야. 미리 길이 있군요. 모르죠? 제가 할 말씀이 있거든요. 뭐야? 야! 쿠르트 아줌마. 야! 쿠르트 주세요. 야! 쿠르트 아줌마. 여기는 칠엽수 길이라고 합니다. 단풍나무잎이 엄청 커요. 와. 이거 봐봐요. 가자, 올라가자. 너무 가까이 가요. 이거 대박 큰 단풍잎이에요.